때로는 내가 이러려고 작가가 되었나 하는 극심한 자괴감에 빠지기도 했습니다. 결론부터 말씀드리자면 그때는 틀렸고 지금은 맞습니다. 결국 모든 걸 내려놓고 기자들 앞에서 폭탄 선언을 해버린 세주. 그 유령 작가는 지금 어디 있습니까? 지금 연재 중인 소설 시카고 타자기를 쓴 사람은 바로 이분입니다. 이분이 제 유령 작가입니다. 기사에 언급된 그분은 우연한 기회에 제 목숨을 구해준 생명의 은인이자 제 소설을 사랑해준 고마운 독자일 뿐입니다. 부디 신상 털기를 멈춰주십시오. 협박 전화를 삼가주십시오. 부탁드립니다. 결과야 어떻든 한결 마음은 가벼워졌다 생각했습니다. 하지만 그가 미처 알지 못했던 사실 하나가 있었죠. 지금 연재 중인 소설 시카고 타자기를 쓴 사람은 바로 이분입니다. 이분이 제 유령 작가입니다. 쟤 지금 어떻게 된 거야? 분명 내 옆에 앉아 있었는데. 괜찮아요? 많이 놀랐죠? 이 정체가 뭐냐고 대체! 말하지 않았습니까? 대피를 하고 있는 유령 작가 유진호! 다만 정말 유령입니다. 유령? (80여 년) 동안 저기에 봉인돼 있던 유령. 찡쩍 말고 있어. 자식 귀엽네. 내려. 따라와. 아니야. 즐거움엔 끝이 없다. TVN